서울 역삼동 강남목장입니다. 아, 여기는 좀 많이 비싼 편인데 한우 퀄리티는 진짜 좋은 곳이거든요. 기본 서비스에 그릴링이 있어서 하나하나 꼼꼼하게 관리를 해주고, 일반 소고기집이랑 밑반찬 구성이 달라서 확실히 특색이 있지만 조금 속상한 금액이에요. 저는 생갈비살을 2인분 주문했고 짱짱한 숯 위에 한우를 구워주시는데 한 입 먹자마자 다르다는 게 느껴집니다. 엄선된 한우라서 감칠맛이 훨씬 좋아요. 밑반찬도 다양해서 이것저것 먹기 좋기 때문에 가격이 좀 생각한 게 납득이 조금은 됩니다. 후식으로는 역시 냉면이 국룰이라서 물냉이랑 비냉 하나씩 시켜서 먹어봤는데, 육수에 뭔가 라임 같은 상큼한 산미가 더해져서 일반적인 물냉면보다 고급진 맛이 났고, 비빔냉면은 달달한 맛이었어요. 개인적으로는 물냉면이 좀 더 특별해서 좋았습니다. 나는 언제 저렇게 사인 남기고 가보나.